마을골 나왔네. 아, 딱 봐요. 잘 해놨네, 깨끗하게. 안녕하세요. 저번에 불났을 때, 저기, 농산물 파는 데도 피해가 봤었나요? 농산물 파는 데도 피해 봤었냐고. 아, 그래요? 알겠습니다. 안녕하세요. 농산물 파는 데도 피해 봤었어요, 이 정도? 불났을 때. 아니요, 여기 그게 안 났어요. 근데 피해는 봤죠. 왜냐면 시장으로서 얘는 사실 저천수협. 그 난리들을 막 아, 정찰제로 딱 붙여놓으면 얼마나 좋을까. 네, 저 구경 좀 하러 왔는데. 아니, 근데 이렇게 저으니까 편해요? 그전보다? 아니 대시장이니까 좋죠. 좋아요. 실질적으로 그때 대통령 왔을 때 못 봤어요, 저? 밑에서 사람들이 꽉 차니까 네. 대통령님이 그 어르신이 밑에가 상인인 줄 알고 이야기하고 돌아가신 거야. 그거를 그게 몰랐을까요? 상인회장이 위에서 말도 없었고 그러니까 이제 어르신이 그 얘기를 누가 했어야지 위에서 사람들이 기다리고 있다고. 그러니까 근데 그걸 밑에가 사람이 꽉 차 있으니까 거기가 상인들인지 아는 거죠. 이걸 얼마씩이에요? 만 원씩. 알겠습니다. 이건 뭐예요, 이름이? 광어 자연산. 네? 자연산 광어. 물건 참 깔끔하게 사려놨다. 자, 자광이네? 자광로. 여기 다 자연산이다. 야, 줄도 한 마리 갖다 먹을까? 아니, 그런데 나는 왜 광어가 양식이 맛있지? 야, 줄돔 좋은 거 하나 있다. 왜 자연산보다 양식이 맛있나 보는 거 없어? 야, 엄마, 줄돔. 줄돔. 아, 그러네. 이거 키로 얼마예요? 10만 원에. 키로 10만원? 아이고, 먹음직스러운데. 거의 키로 나오겠는데? 감생이 좋다, 감생이. 감생이도 8,900원 나오겠다. 감성이보다는 돌돔이 더 낫지. 형, 이거 B급은 얼마 줄려? 넘어간 거? 가가리? 예. 싸게 드려야지 그럼. 얼마? 얘들 뜯어먹어서 그래요. 그러니까. 얘들. 고기는 똑같아, 아가리나. 얼마 줄려? 지느러미. 4만원? 야, 4만원이 된다. 한 마리 갖다 떠먹자. 짜먹자고? 떠먹자고. 어떤 게 4만 원이라고? 키로에. 그런데 이게 몇 킬로 나와? 이거는 키로 한 4, 500 나오겠다. 작은 거요? 아이, 저 짤가루 아이, 커야 돼. 저거. 아니 여기서 써줄 거 아니야. 근데 작업비 줘야지, 씨. 몰라요?
쓸 줄은 아는데. 아, 끌 줄 몰라요, 우리는. 소주야지, 이걸. 진행 갔다 소주 한잔 하자. 햄, 이거 작업비 얼마 주면 돼요? 떠주면? 그냥 떠드려요. 그냥 떠준다고? 그냥 돈만 내시면 돼. 야, 이거 하나 작업을 해보자. 요게 낫냐, 저게 낫냐? 어떤 거예요? 넘어간 거. 요게 나는 여기서 떠. 네. 차가운데 지금 13도 나오잖아요. 17도 나와야 걔들이. 돌도 없는 게 아, 이거 말고. 돌돔. 팔밥 보는 거 해봐요. 예. 키로 6만원? 싸게 줘야 6만 원. 10만 원 받아야 돼. 아까 4만원짜리는 뭐예요, 그럼? 또 얘 자발이 자발이. 와, 2kg 나오겠다. 얘는 크다. 얘는 좀 작고. 겁나게 싸게 드리는 거지. 아니, 그거 다뤄봐요. 이는요? 아니, 이쪽 거. 작은 놈. 아, 작은 놈. 그럼 큰 것도 예? 1kg 400밖에 안 나가. 키로 400? 네, 원가로. 사장님 작업 좀 해줘요. 어디 한 바퀴 돌고 올게. 88,000원? 오케이. 또 어디? 그렇게 안 하면 돼? 박하진 얼마나 왔대? 얼마나 팔천하나? 마스 많이 끊었어요. 아니, 지금 내가 쓰려고 그런 게 아니라, 이거 좀 사다 주려고. 이렇게 가보지 마시고. 7만원? 아파. 핑크래. 얘들은 농도가 틀리니까 이렇게 두 가지만 딱 넣어놨구만. 얘들이 아마 4도를 맞춰줄 거야, 농도를. 자, 장대박. 저는 찍지 마세요. 예? 상품성 없어서 안 찍어. 색깔이 오빠 많이 좀 찍어봐. 그럼 홍보 좀 해. 그렇게요. 응, 홍보 좀 해. 모델 용 달라고 안 할 테니 홍보 좀 해. 이렇게 해서. 이게 여기다. 저희가 좀 하나 여쭤볼게요. 네. 불이 나고 난 뒤에 얼마 동안 장사를 못 하신 거예요? 우리가 1월 22일 날 불이 났잖아요. 예. 2월 22일, 3월 21일, 4월 25일 날 했어요. 네. 그러면 3개월 이상 못 했죠. 3개월. 그렇죠. 그러면 그동안 장사를 못 했던 거를 응. 어떻게 좀 어떤 방식으로 뭐 군이나 이런 데서 뭐 지원을 해주기로 한 게 있나요? 네. 만족할 수는 없지만 그래도 이 정도면 괜찮다. 그렇죠. 그만큼이라도 해주셨으니까 저희가 이제 피해 본 거는 어느 정도 해주셨으니까. 실질적으로 그때 이제 대통령 오고 한동훈 장관하고 여기 와가지고 네. 그 청와대하고 강하고 안 좋을 때 서로 여기서 만나는 퍼포먼스도 보여주고 했는데 그때 실제로 대통령 못 보셨어요?
못 봤어요? 어디서 나오셨어요? 아직 그냥 유튜버예요, 유튜버. 네, 그냥 이런 거 일상 찍는 거 일상. 아유, 그런 거는 말 잘못했다 큰일 나. 아, 이런 것도 그런 거 말 잘못했다 큰일 나요. 큰일을 날 건 없어요. 이게 지금 매운탕거리죠? 네. 이건 매운탕거리인데 대가리가 안 뺀다? 대가리가 좀 들어가야 아니, 되는데. 여기도 그 홍원항이나 이런 데처럼 정찰제를 이렇게 붙여놓으면 되게 좋을 것 같은데. 그게 훨씬 믿음이 가. 그러니까 솔직히 저기 말해서. 직산 농수산시장 같은 데는 이 가격을 다 붙여놓거든. 어제 안 받는다고 내똥 얘기 나오니까 그 조개가 난 체까지 싸. 아니 생거가 됐어. 뭐가 됐어? 너는 생 걸 좋아하잖아. 회는 의자가 돌았어. 살짝 대고 찍어야 더 잘 나오는 거 아니에요? 남겼잖아요. 지금 키로당 파는 건가? 아니요. 마리당? 마리에 큰 건 3만원. 이거 작은 건 25,000원. 그래도 이게 지금까지랑 이런 거 두꺼워서 회 1kg 다 안 먹어요. 이거 먹지. 참 찰강 오랜만에 본다. 요만큼이 내 자리야. 작아서 버스가 없어서 이건 옆집이잖아. 그러면 옆집들이 셋씩 죽어서 있는 동안은 한두다리 자연산이 좋다. 자연산 돈이 오고 가는. 내가 이거 잦았으면 안 떨어진다고. 밴댕이. 아, 이렇게 가격을 붙여놓으면 얼마나 좋아. 25,000원? 먼저 저쪽에 설 때는 2만원씩으로 5,000원. 2만원짜리 아니요. 2만원짜리 이런 게 아니고 2만원짜리 여기 들어있는 거야. 이건 큰 거고. 누구? 명주, 천안. 아, 명주 씨 잘 있었어요? 우리는 지금 여기 와서 그 장에 와서 촬영 중에 뭐 이거 그 조그마한 거 하나 시켜서 저기 소주 한 잔 먹고 있어요. 48만 원짜리. 그런데 생각보다 맛은 3만 원짜리보다 못해요. 그러니까 괜히 돈 썼어. 이게 뭐냐면 맛있는 거라 해서 막 먹을 게 아닌 것 같은 해요. 그러니까 거기에 만족하세요. 줄도 아까 회 먹고 남은 거 싸달라고 그랬고 매운탕에다가 소주 한 잔 먹었어. 이렇게 놓으면 이따가 이게 또 움직여져야 된단 말이에요. 그렇게요. 아, 좋아. 자, 줄돔.
이게 줄도 맵다고 돌도 많이 었나? 돌돔이나 돌돔이나 똑같아. 자, 넘어간 거 1.4kg가 88,000원.